오늘 우리에게 주신 하나님 말씀 볼게요. 오늘 우리에게 주신 하나님 말씀은 고린도전서 1장 26절로 31절 말씀까지, 고린도전서 1장 26절로 31절 말씀까지 우리 같이 한 목소리로 읽겠습니다. 시작. 형제들아 너희를 부르심을 보라. 육체를 따라 지혜로운 자가 많지 아니하며 능한 자가 많지 아니하며 문벌 좋은 자가 많지 아니하도다. 그러나 하나님께서 세상에 미련한 것을 택하사 지혜 있는 자들을 부끄럽게 하려 하시고 세상에 약한 것들을 택하사 강한 것들을 부끄럽게 하려 하시며 하나님께서 세상에 천한 것들과 멸시받는 것들과 없는 것들을 택하사 있는 것들을 폐하려 하시나니 이는 아무 육체도 하나님 앞에서 자랑하지 못하게 하려 하심이라. 너희는 하나님으로부터 나서 그리스도 예수 안에 있고 예수는 하나님으로부터 나와서 우리에게 지혜와 의로움과 거룩함과 구원함이 되셨으니 기록된 바 자랑하는 자는 주 안에서 자랑하라 함과 같게 하려 함이라. 아멘. ก่อนอื่นขอบคุณพระเจ้าอีกครั้งนะคะที่ข้าพเจ้าได้มีโอกาสได้มาเยี่ยมเยือนพี่น้องที่นี่ค่ะ 다시 한번 하나님께 감사드립니다. 이곳 방문하여서 여러분을 만날 수 있는 것이 하나님의 은혜입니다. ที่จริงแล้วเป็นมาจากพระเจ้าทั้งสิ้นข้าพเจ้าไม่เคยคิดจินตนาการมาก่อนว่าจะมีโอกาสที่พระเจ้ายกชูมากขนาดนี้ค่ะ 저는 예전에 이러한 일이 있을 거라고는 전혀 상상도 못한 일입니다. 제가 한국에 와서 여러분을 만날 것이라고는 상상도 못했던 일인데 하나님께서 인도하셨습니다. 하나님의 은혜입니다. ข้าพเจ้ารู้ว่าเรามาจากที่ไหนเหมือนกับที่ได้เป็นพยานไปแล้วว่าเรามาจากที่เล็กน้อยที่สุดแต่ว่าพระเจ้าก็ยกชูชีวิตเล็กๆนี้ให้มีโอกาสได้รับใช้พระเจ้า 저의 삶은 아주 조그만 일부분에 불과하고 저는 아주 작은 자입니다. 그러나 하나님께서 저에게 기회를 주시고 들어 사용하셔서 많은 은혜를 누리고 있습니다. พี่น้องได้เปิดโอกาสที่พระเจ้าเป็นการเป็นเหมือนสิ่งที่พระเจ้าได้บอกกับข้าพเจ้าว่าพระเจ้ารักข้าพเจ้ามากขนาดไหน 성도 여러분 잊지 마시기 바랍니다. 하나님은 여러분을 매우 사랑하시고 여러분도 하나님 사랑하시지요. 그걸 기억하시기 바랍니다. ข้าพเจ้ารู้ว่าพี่น้องได้ดูแลเอาใจใส่แล้วก็มอบสิ่งต่างๆให้กับข้าพเจ้าและครอบครัวมากขนาดไหน 제가 알기로 여러분 모든 가족이 하나님을 사랑하고 헌신하는 일에 열심인 것을 저는 알고 있습니다. ข้าพเจ้าขอพูดอีกครั้งว่าหัวใจของพี่น้องช่างงดงามและใหญ่มากจริงๆค่ะ 여러분의 마음이 바다와 같이 넓고 크고 그것을 하나님 받으신 걸 믿습니다. วันนี้ข้าพเจ้าจะขอนำพระวจนะของพระเจ้ามาหนุนใจซึ่งกันและกัน 저는 오늘 말씀을 통해서 여러분을 격려하고 같이 또 은혜를 누리길 원합니다. เป็นพระวจนะที่หนุนใจข้าพเจ้าเองแล้วก็เชื่อว่าจะเป็นสิ่งที่หนุนใจพี่น้องด้วย 이 말씀은 저를 위로하셨던 말씀이고 이 말씀으로 또 여러분을 위로받기를 원합니다. ในหัวข้อวิธีที่พระเจ้าทรงเลือกคน 오늘 말씀을 통해서 저희는 하나님이 사람을 선택하는 방법에 대해서 은혜를 나누고자 합니다. จากพระธรรม1โครินธ์บทที่1ข้อที่26ถึง31 오늘 본문 말씀은 고린도전서 1장 26절부터 31절 말씀이지요. ค่ะเราได้มีโอกาสอ่านไปด้วยกันแล้ว 예, 우리 조금 전에 다 읽으셨지요. วิธีที่พระเจ้าเลือกคนเราจะต้องประหลาดใจมาก 하나님께 사람을 선택하실 때에는 그 방법이 매우 놀랍습니다. ๆเมื่อพระเจ้ามองหาใครสักคนที่จะรับใช้พระองค์ 하나님께서 일할 사람 선택하실 때에 하나님이 찾으시는 그 방법이 놀랍습니다. พระเจ้าไม่ได้มองหาคนที่เก่งที่สุด 하나님은 무슨 일을 잘하는 사람, 잘난 사람을 찾으시지 않습니다. มั่นใจที่สุด 어떤 사람 하나님께서 찾으실 때는 그 사람이 매우 자신감 있는 사람을 찾지 않으십니다. เป็นคนที่โดดเด่นหรือว่ามีเสน่ห์มากที่สุด 하나님께서는 매우 카리스마 있는 사람을 찾으시는 것도 아닙니다. แต่นั่นเป็นวิธีที่โลกเลือก
그런데 세상의 방법은 이런 사람을 찾지요. แต่พระวจนะบอกว่าพระเจ้าแล้วสำหรับพระเจ้าแล้วพระเจ้ามองที่หัวใจของเราจิตใจของเรา 그러나 우리 말씀을 통해서 알지요. 하나님은 중심을 보시는 분입니다. ตอนที่ซามูเอลได้ไปที่บ้านของเจสซี 사무엘상 16장 7절 말씀 보실까요? เพื่อเจิมตั้งกษัตริย์องค์ใหม่ 여호와께서 사무엘에게 이르시되 그 용모와 신장을 보지 말라. 내가 이미 그를 버렸노라. 나는 나의 보는 것은 사람과 같지 아니하니 사람은 외모를 보거니와 나 여호와는 중심을 보느니라. 아멘. จบแล้ว ไปแล้ว อ๋อ 안 빨래요. เจสซีเจส 커시포. อ๋ออ่านแล้วใช่ไหม ข้อ16 คะโอเคค่ะ อ่านไป ขอบคุณ แล้ว มากๆเจสซีได้พาบุตรชายที่แข็งแรงหน้าเกรงขามของเขามาปรากฏต่อหน้าซามูเอล 자, 그렇다면 사무엘께서 하나님께서 사무엘을 통해서 사람을 택하는 방법을 보여주셨습니다. แต่พระเจ้าบอกว่าพระเจ้ามนุษย์มองที่ภายนอก แต่ว่าพระเจ้ามองที่จิตใจ 그 본문을 통해서 우리가 알다시피 사람은 외모를 보지만 하나님께서는 중심을 보신다는 것을 우리는 확실히 알 수 있습니다. พระเจ้าไม่ได้เลือกคนที่โตที่สุด 하나님께서는 키가 큰 사람을 찾으신 것이 아니었습니다. ไม่ใช่คนที่สูงที่สุดหรือไม่ใช่นักรบ 외모가 훌륭한 사람을 출중한 사람을 찾으신 것이 아니었습니다. แต่เป็นคนที่อายุน้อยที่สุด 그런데 오늘 사무엘상 16절에 보면 또 나이가 많은 사람 찾은 것도 아니었습니다. 나이가 가장 어린 사람. คนที่คิดว่าไม่น่าจะเป็นไปได้ 그리고 나이가 어린 그는 아무 능력이 없는 사람으로 보였을 것입니다. คนที่เป็นเด็กเลี้ยงแกะอยู่ในทุ่งนา 그는 겨우 양치기에 불과했던 소년이었습니다. ในขณะที่คนอื่นๆมองว่านี่เป็นเด็กเลี้ยงแกะที่เล็กน้อย 많은 사람이 알기로 그는 나이가 어린 아주 어린 겨우 양치기에 불과한 소년이었습니다. แต่พระเจ้ามองเห็นกษัตริย์ในตัวของดาวิด 그러나 하나님께서는 그 조그만 다윗에게서 왕을 보셨습니다. สิ่งนี้หนุนใจเราทั้งหลายทุกคนด้วยนะคะ 여러분 이 시간에 우리 한번 기억해 봅시다. 생각해 봅시다. เมื่อพระเจ้ามองดูเราในขณะที่เรายังเป็นคนที่เล็กน้อย ที่เราคิดว่าเราไม่คู่ควร แต่พระเจ้าเห็นบางสิ่งบางอย่าง ตัวใหม่ตัวตนใหม่ในเรา 하나님께서 이 시간에 나를 바라보실 때에 어떠한 저기로 바라보실지 한번 생각해 보셨습니까? 나는 키가 작고 나는 나이가 어려 나는 아는 게 없어. 여러분 혹시 자신을 그렇게 보고 계십니까? อัครทูตเปาโลได้กล่าวไว้อย่างงดงามว่าไม่ใช่คนฉลาดมากมาย เปาโลค่ะ 바울로 티나이가 เปาโล1 โครินธ์บทที่ 는 고린도전서 1장 26절부터 29절 말씀에 오늘 본문 말씀에 있지요. 다시 한번 읽어보시겠습니다. 아니크랑 나나카 는 고린 보티 25등 sorry. 고린도전서 1장 26절부터 29절 말씀을 다시 한번 여러분 우리 한번 보실게요. 라고 아니크랑 나나카 라고 프랑카 아니크랑 나나카 จะอ่านเป็นภาษาไทยใช่ไหมคะ ภาษาเกาหลีเขาอ่านก่อนนะคะ ได้ 우리 ค่ะ 성도님들 먼저 26절부터 29절 말씀을 한번 소리내어 읽어봐 주시기를 청하고 있습니다. 아멘. 아멘. เพราะฉะนั้นตอนนี้เปาโลได้บอกกับเราพวกเราว่าไม่ใช่คนที่ฉลาดมากมาย ไม่ใช่คนที่มีอำนาจมากมาย เป็นคนที่พระเจ้าเลือกหรือว่าเรียก 자, 하나님께서 사람을 택하시는 방법을 이 본문을 통해서 우리는 분명히 알 수 있습니다. 하나님 사람을 택하실 때에
똑똑한 사람, 잘난 사람, 많이 배운 사람, 외모가 훌륭한 사람 택하지 않고 중심을 보신다는 것을 우리는 알 수 있습니다. แต่พระเจ้ากลับเลือกในสิ่งที่เราไม่คาดคิดนะคะก็คือว่าพระเจ้าเลือกที่โลกมองว่านั่นคือความโง่เขลานั่นคือคนที่น่าอับอายนั่นคือคนที่ดูเหมือนใช้การไม่ได้ 우리 세상의 사람들은 볼 때에 이 사람은 능력이 있어 일을 잘할 거야. 이 사람은 이러한 학식이 있어서 일을 잘 해낼 거야. 라고 우리는 생각할 수 있습니다. 그러나 하나님의 생각은 다르십니다. เพื่อที่ว่าไม่มีใครจะโอ้อวดในสายพระเนตรของพระเจ้าได้ 하나님께서는 자신이 만만해서 자기 자신을 믿는 사람, 그 사람을 원치 않습니다. 잘난 사람, 많이 배운 사람은 자기 자신을 믿기 때문에 하나님을 필요로 하지 않습니다. เราจึงไม่สามารถโอ้อวดได้ว่าฉันฉลาดฉันมีความสามารถนั่นเป็นกำลังของฉัน 그는 자기 자신을 신뢰하고 믿기 때문에 나는 다 할 수 있어, 나는 능력이 있어라고 하는 자신만만하여 하나님이 필요하지 않습니다. และน่าทึ่งก็คือว่าพระเจ้ามักจะใช้ภาชนะที่แตกหักด้วยที่ไม่สมบูรณ์แบบด้วย 그러나 하나님께서는 우리 그 모든 사람의 완벽한 것을 원하지 않고 그걸 사용하는 분은 아니십니다. ภาชนะที่แตกภาชนะที่ไม่สมบูรณ์นั้นพระเจ้าเชี่ยวชาญในการทำให้กลับกลายเป็นภาชนะที่ยอดเยี่ยมของพระองค์ได้ 하나님께서는 우리가 나의 연약함을 알고 나의 부족함을 알고 하나님 앞에 나의 그 모든 것을 깨어뜨려 나올 때에 하나님은 그것을 사용하십니다. เราจะเห็นแบบรูปแบบเช่นนี้ในพระคัมภีร์ตลอดทั้งเล่มนะคะ 성경에서 이 내용을 우리 성경 모든 부분에서 우리는 알 수 있습니다. พระเจ้าเลือกคนติดอ่างอย่างโมเสสให้นำชนชาติช่วยกู้ชนชาติของพระองค์ให้รอด 우리 모세의 이야기를 모세를 통해서도 알 수 있습니다. 모세가 이스라엘 백성들을 출애굽해서 데려 나올 때에 그 모세는 말이 어눌하고 또 어눌한 자였습니다. 그러나 그는 하나님께서 이스라엘 백성들을 이끌어내는 지도자로 세우셨습니다. พระเจ้าใช้คนที่เป็นชาวประมงมีชีวิตธรรมดาสามัญมากๆกับกลายเป็นคนที่ประกาศข่าวประเสริฐ 그때 모세는 그냥 일반인이었습니다. 그리고 일반인보다 어쩌면 더 못한 사람이었습니다. 그러나 하나님께서 그를 택하여서 พระเจ้าใช้คนที่ 사용하였습니다. พระเจ้าใช้คนที่มีชีวิตที่ล้มเหลวอย่างไม่เป็นท่าอย่างเปาโลใช่ไหมคะที่เคยข่มเหงคริสตจักรกลับกลายเป็นผู้ที่นำพระคุณของพระเยซูคริสต์ไปสู่ชนต่างชาติ 우리 바울로를 기억할 수 있죠. 바울로가 교회를 핍박하고 예수 믿는 자를 핍박했던 바울이 하나님이 들어 사용하시니 사도가 되었습니다. ทำไมถึงเป็นเช่นนี้ 왜 하나님은 이런 방법으로 사람을 사용하십니까? เพราะว่าผู้ที่คิดว่าตนเองเข้มแข็งจะไม่รู้สึกว่าต้องการพระองค์ 똑똑한 사람, 잘난 사람, 능력이 있다고 믿는 사람은 하나님이 필요하지 않는 사람입니다. 그런 하나님 필요를 모릅니다. แต่ผู้ที่รู้ว่าตัวเองทำไม่ได้ต่างหากจะเป็นผู้ที่เหมาะสมที่จะได้รับพระคุณ 그러나 자신이 연약함을 알고 자신의 죄인임을 알고 자신의 그 나약함을 알고 하나님의 필요를 구하고 하나님의 은혜를 하나님의 뜻을 구하는 자를 하나님은 사용하십니다. และเป็นที่โปรดปรานของพระเจ้า 하나님께서 그를 세우십니다. ตัวอย่างชีวิตของโมเสสนะคะ 모세의 삶을 통해서 우리는 배울 수 있습니다. เมื่อเขายังเป็นเจ้าชายในอียิปต์เมื่อเขายังเป็นเจ้าชายที่อียิปต์ 모세가 이스라엘에 살 때에는 왕자로 살았습니다. เขามีอำนาจทั้งในคำพูดแล้วก็ในการกระทำ 왕자인 모세에게는 말과 행동에 많은 능력이 있고 권한이 있었습니다. แต่ขณะนั้นพระเจ้าไม่สามารถใช้เขาได้ 그때에 많은 능력이 있는 그때에 하나님께서는 모세를 부르지 않으셨습니다. แต่หลังจากที่ชีวิตของเขาทำผิดพลาดแล้วก็ได้หนีไปที่ถิ่นทุรกันดาร 그런데 모세가 광야로 나와서 그가 힘이 없고 능력을 잃었을 그때에 말할 수 없다고 할 때에 하나님께서 그를 찾아가시고 그를 부르셨습니다. จากคนที่เป็นเจ้าชายเป็นคนสามัญธรรมดาที่ไม่มีเกียรติอะไรเลย 그 시대에 그때 모세는 왕자도 아니고 그냥 평범한
사람이었을 때 하나님 부르신 것입니다. เป็นคนอ่อนแอ 그럼 마음으로는 힘이 없었습니다. อ่อนแอจนขนาดที่ว่าเขาบอกว่าตัวเองเป็นคนที่พูดไม่เป็น 그리고 모세는 그때 심지어 나는 말을 못하는 사람이라고 생각하고 있었습니다. เมื่อพระเจ้าใช้เขาเขาได้แต่ปฏิเสธพระเจ้าว่าเขาทำไม่ได้ 그리고 그는 하나님께 부르심을 받는 그때에도 나는 할 수 없다라고 말하고 있었습니다. แต่นั่นแหละพระเจ้ากำลังบอกเขาว่ากำลังบอกว่าบัดนี้เจ้าพร้อมแล้ว 그러나 하나님께서 말씀하신 지금이 너는 준비되었다라고 말하고 계셨습니다. ทำไมเพราะหัวใจที่ปราศจากความมั่นใจในตัวเองการรู้สึกมั่นใจตัวเองทะนงตนเนี่ยเป็นสิ่งที่พระเจ้าไม่สามารถทำงานในชีวิตของเราได้ 왜 그러실까요? 하나님께서는 자신만만해 있고 능력 있는 사람, 뭐든지 할 수 있는 사람, 말을 잘할 수 있는 그때에 부르지 않으셨고 아무것도 할 수 없고 나약해져 있는 그때에 부르셨을까요? สิ่งนี้เป็นสิ่งที่เตือนข้าพเจ้าเสมอในการทำงานในคริสตจักรเราจะไม่มองหาแต่คนที่มีความสามารถโดดเด่นเป็นอันดับแรก 저는 이 문제에 대해서 저희 교회에서 사역하면서 항상 기억하고 사역합니다. 우리 교회 안에 성도를 세울 때 저는 이 사실을 기억합니다. 그리고 잘난 사람, 똑똑한 사람을 세우는 것이 아니라 แต่แท้จริงแล้วเราต้องมองหาคนที่สัตย์ซื่อ 그 사람의 중심을 본다. 그 사람이 신실한 사람인가, 정직한 사람인가, 신실한 사람인지 그걸 봅니다. 2 ทิโมธีบทที่2ข้อที่2นะคะ2ทิโมธี 디모데후서 ข้อที่2นะคะ 보티타오라이 บทที่2ข้อที่2 디모데후서 2장 2절 말씀 한번 보십시오. ได้บอกกับเราว่าจงมอบสิ่งเหล่านี้ให้แก่คนที่ซื่อสัตย์ผู้ซึ่งสามารถสอนคนอื่นได้ด้วย 디모데후서 2장 2절 말씀 한번 우리 전사님 읽어주시겠습니까? 디모데후서 2장 2절 말씀. 네, 제가 못 찾았어요. 제가 찾으려면 시간이 걸려서. 디모데후서 2장 2절 말씀 한번 띄워주시면 같이 봉독하겠습니다. 디모데후서 2장 2절 능성상 아멘. กำลังบอกเราว่าเราต้องหาคนที่ซื่อสัตย์ 우리는 신실한 사람을 찾아야 합니다. น่าสังเกตไหมคะว่าสิ่งอันดับแรกคือความเชื่อและตามมาด้วยความสามารถ 이 시간 여러분 한번 우리 생각해 보시오. 무엇이 먼저입니까? 분명 믿음이 먼저이고 다음이 능력입니다. นั่นหมายความว่าเราอาจเริ่มต้นด้วยความบกพร่องการไม่สมบูรณ์แบบค่ะความอ่อนแอแต่เมื่อพระเจ้าได้สำแดงพระคุณให้กับเราแล้วเราจะเป็นที่โปรดปรานแล้วก็นั่นแหละชีวิตที่จะสามารถสร้างความแตกต่างได้ 아멘. 여러분 혹시 여러분 삶 가운데 나는 나약해, 나는 할 수 없어, 나는 나이가 어려, 건강이 약해, 그리고 나는 학식이 부족해, 나는 또 많은 실패를 경험했어. 혹시 이렇게 생각하고 계십니까? ข้อพระคัมภีร์อีกข้อหนึ่งนะคะ2โครินธ์บทที่12ข้อที่9 송고린 2โครินธ์บทที่2ข้อ 고린도후서 12장 ข้อที่9 12장 9절 말씀 보겠습니다. 고린도후서 12장 9절 말씀 전도사님 띄워주시기 부탁드립니다. 고린도후서 12장 9절 말씀입니다. พี่น้องจะอ่านใช่ไหมคะ 차이가 러상 코로나가 우리 다 함께 큰 소리 한번 같이 읽어볼까요? 시작. 예, 이르시기를 내 은혜가 내게 독하도다. 이는 내 능력이 약한 데서 온전하였음이라 하신지라. 그러므로 도리어 그가의 기뻐함으로 나의 여러 약한 것들에 대하여 자랑하리니 이는 그리스도의 능력이 내게 머물게 하려 함이니라. 아멘. พระคัมภีร์บอกว่าการมีคุณของเราก็พอแก่เจ้าแล้วเพราะความอ่อนแอมีที่ไหนฤทธิเดชจะมีขึ้นเต็มขนาดที่นั่น 아멘. 여러분 우리가 능력이 없고 연약할 때에 그때가 바로
하나님의 뜻을 구하고 하나님께서 일하실 때인 것을 기억하십시오. 오늘 본문 말씀에 있습니다. 능력이 내게 머물게 하는 때가 내가 약할 때라고 말하고 있습니다. ดังนั้นวันนี้หากเรารู้สึกว่าตัวเราเองไม่ดีพอ 저는 오늘도 여러분 저 역시 여러분도 내가 지금 충분하지 않아 준비되지 않았어라고 혹시 생각하십니까? หากเรารู้สึกว่าตัวเองไม่เหมาะสมและไม่มีคุณสมบัติที่จำเป็น 나는 아무것도 할 수 있는 일이 없어. 나는 능력이 없어라고 생각하십니까? อย่าท้อแท้นะคะ 여러분 이 생각은 버리십시오. คุณเป็นคนประเภทที่พระเจ้าทรงโปรดปรานที่จะใช้ 지금이 여러분을 하나님께서 사용하실 때입니다. มันผิดกับพระวจนะของพระเจ้าตอนหนึ่งนะคะที่บอกว่าภาชนะที่พระเจ้าใช้การไม่ได้พระเจ้าจะต้องทุบให้แหลกละเอียดก่อน 아멘. 여러분이 능력이 없다고 생각될 때, 실패했다고 생각될 때, 나는 아무것도 할 수 없다고 생각할 때, 바로 그때가 하나님께서 여러분을 사용하실 때인 것을 기억하십시오. จนมันกลายเป็นดินเหนียวอ่อนนุ่มในมือของพระเจ้าและพระเจ้าจะปั้นขึ้นมาใหม่ 여러분 능력이 없다고 고백되어질 때가 그때 하나님의 능력이 여러분에게 머물 줄 믿습니다. เพราะว่าพระเจ้าสามารถปั้นตามใจของพระเจ้าได้ 하나님께서 우리의 마음, 우리의 중심을 보시고 사용하시기 때문입니다. นั่นจะเป็นชีวิตที่ใช้การได้ 하나님께서 여러분의 삶을, 우리의 삶을 사용하실 것입니다. ดังนั้นวันนี้เราไม่จำเป็นต้องเป็นคนที่แข็งแกร่งที่สุดค่ะ 여러분 오늘 나는 무조건 모든 걸 다 잘해야 한다고 하는 생각을 버리십시오. วันนี้เพียงแค่เราต้องพึ่งพาพระองค์ 오늘 결심할 것은 하나님을 의지하고 하나님의 뜻을 구하는 것이 우리 할 일입니다. แล้วก็แสวงหาน้ำพระทัยของพระเจ้ามากขึ้นมากขึ้น 내 삶을 통해서 하나님의 뜻이 이루어질 것을 구할 뿐입니다. เมื่อเราทำเช่นนี้ 저희가 무엇을 하든지 이러한 마음으로 임해야 될 줄 믿습니다. พระคุณของพระเยซูคริสต์เองจะผ่านเข้ามาในชีวิตของเรา 그럴 때에 하나님의 은혜가 우리 삶 가운데 임할 줄 믿습니다. จะทำงานในชีวิตของเรา 우리의 일하는 가운데 하나님의 은혜가 부어질 줄 믿습니다. และเราจะต้องประหลาดใจว่าชีวิตเล็กๆนี้สามารถทำงานของพระเจ้าและถวายเกียรติสิริแด่พระเจ้าได้ 저 역시 나의 삶이 작은 것이지만 이 삶을 통하여서 하나님께 영광 돌리는 것이라면 감사하고 은혜입니다. อาเมนขอพระเจ้าอวยพร 하나님의 축복을 여러분에게 빕니다. ค่ะ